পুরা কালো শখ উঠছে, তাইন কচু খাইতা। কচু খাইতায় রে ভাই, বালা কথা। তুমি তুমার বানাইয়া খাও না নে। আমার অত মায়ার বউরে কেনে তুমি কইবায় কচু বানানির লাগি? কচু বানাইলে কিতা অয়? ও সোনা মাই, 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 হারছে রে, আমি আর নাই। শেষ। আতুত খাজ্জুয়ার। আমার আত যুদি ইলা খাজ্জুয়ায় গো, তাইলে আমার বউর আত খাজ্জুয়াইবো না নি? এ? বুড়ার বুড়া। যাই হোক, যততার বাদে নানা, এর লাগি না দিয়া পাররাম না। আর নাইলে দেখলায় না আমি তুমারে কিতা করি। কচু খাইতায়। শখ উঠছে বা। কচুর মাঝে বুলে পুষ্টি। ইতা খায় গরু অকলে। এরে হুনরায় নি? ইতা গরুই খায়, গরুই। তাইন খাইতা পাগল অই গেছইন। ও এর লাগি খাবাইয়ার। খাবাইমু। গরুর অকল খানি তানরে খাবাইমু। এরে, আরো বন জঙ্গলো যেতা মিলে না নি অকলতা। গরু ছাগলে খায় অতা আইন্নো তুমিও। নানারে দিমু নে, রান্দিয়া খাইবা সবতা। তাও যেলা বালা লাগে অলা। তুমার যেতা মন চায় রে ভাই, আমারে কইও। সবতার বাদে আমি তো তুমার নাতি, না করতাম পারি না। ও আল্লাহ। কিতা রে? এই, তুই দেখি কচু বানাস, তোর বউ কানো? আমার বউ? আমার বউ দি তুমি কিতা করতায়? না, না, তুমার বউ দি আমার কুনু কাম নাই। আমি কইতাম চাইছি অখান, কইছি যে তোর বউরে নু আমি কইয়া গেলাম বুলে কচু বানাইতো। তুই কেনে বানাইতরে? ও মাউগা, ও বাড়ুগা, ও যে আরি পরিমাণে দেখতা, তুই যে বইয়া কচু বানাইতরে। কছাই, আমার মান সম্মান আর রইল নি চাইরা না? তুমি খালি তুমার ইজ্জতর চিন্তা করলায়, মান সম্মানর চিন্তা করলায়, আর আমার বউর চিন্তা কে করবো? এ? আমার বউর চিন্তা তুমি করো না। ও যে কচু বানাইবো, আমার বউর আতো খাজ্জুয়াইবো, আমারও খাজ্জুয়ার। এর বাদেও আমি কিন্তু বানাইয়া দিয়ার। কেনে জানো নি? আমার বউয়ে বানাইতে পারতো নায়। তুমার যুদি নানা কুনতা খাওয়ার ইচ্ছা থাকে, শখ থাকে, তুমার তো বুড়া কালো কত জাতর শখ উঠে, ঘাস, লতা পাতা খাইতায়, তুমি আমারে কইও, আমি দিমু নে, কিন্তু আমার বউরে কইতে পারতায় না। এক কাম করো না, এর এক কাম করো, তুমার মাউগাগুরে নানি শোকেসো সাজাইয়া রাখি দেও, অনো রাখি দেও, আনো সাঙ্গো তুলি রাখি দেও, হি? তুমি যে বাত আরম্ভ করছো নানি, আমার মান সম্মান আর থাকতে দিতায় না, হি? তুমি কিতা করতায় খিয়ালর মাঝে? ওই যে তা করি করি ওই যে আগর মাউগ দেবি যে, ওগুতা ওরে ওই যে তোরে ফালাইয়া দে গেছে গি। আর হে শালো বিয়া এখান করাইলাম, যা আরাজ করাজ করি। কিতা করছে তোর খিয়ালর মাঝে কো? তোর শরীলো কিতা খাল চামড়া নাই? সুন্দর করি মাতো, সুন্দর করি মাতো। তুমি যে আগর কথা কইরায়, আগর বউ আমার জ্বালায় গেছে না তো, তুমার জ্বালায় গেছে। এরে, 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 এরে। চিন্তা করো বা শুনো, হে। তুমি? তুই যে ওই যে অত বড় ঠান্ডা বাড়া অইছত, বিয়া এখান এখান করি দোকান করাইলাম, ওই যে টাকুয়াই রুগারও তুই খাইতরে, মানে মাতামাতি করো, রাস্তা এলাকাত, রাস্তা গাঁওর মাঝে, হি, তুই কাম কাজ কুনতা করস না, কুনতা না, তোরে কইলাম বিদেশ থাকি টেকা পয়সা দিমু, না, হে তো আইছে না রুজি, কুনুখানো ফাঁকার মিস্ত্রি অকলর লগে গেলে, যুগালি কাম করলেও তো হালার টেকার 400-500 আজিরা পাইলেও নে। না, না, কিতা? তুমি আমারে খানির কুটা দিছো। খানির কুটা, এই। খানির কুটা দিছো তুমি আমারে। ও, হুনো বা, শুনো, আমি আর তুমার বাড়িত থাকতাম না। থাকতে নাই। ফুলর তলে থাকমু। থাকি। ও, যে জানো, যে জানো গিয়া থাকমু। আমার বউরে লইয়া যাইমু লগে। আমি তুমার লগে থাকতাম। আমার অত মায়ার বউরে দিয়া তুমি এর আগেও, আমি এর আগে যেগুরে বিয়া করছি, ওগুরে ওরা তুমি কচু আইনা দিতায়, লতা আইনা দিতায়, ওটা করতায়, ওটা, ওটা খাজ্জুয়াইতো, বাদে আমারে ফালাই গেছে। আর ও তুমি আমারে দোষ দিতায়? এই, মিছামিছি আমারে অপবাদ দিস না কইলাম, অপবাদ দিস না কইলাম, নানি গুসা উঠিবো, নানি যেমনি লাঠি দিবাড়ি বানমু, একবারে মাথা উতা ফেসা করিলিমু, চিন্তা করো বা শুনা, হি? এই, তোর কিতা শরীলো খাল চামড়া নাই নি? আর যতদিন থাকি কইয়ার কুনু কামো কাজো লাগ, কামো কাজো লাগ, রায় রুজি কর, আর যুদি পারস না বিদেশ যাগি, বিদেশ গিয়া হনো টেকা পয়সা রুজি কর, আস্তা এলাকার মাঝে দেখলে নানি কত মানুষ বিদেশ যাইতা। এই, টাকু ভাই নালে, নালে কুনু কুন্তা নাই বে, এবারে ওই যে তোর তলে, তোরে যে ওই যে বুড়া কালো টানিয়ার, তোরে টানিয়ার, টানিয়ার, তোর যে আটার বস্তা আরেগু বউ, ওগুরেও তো আমার চাওয়া চিতা করা লাগে, খাই খেয়াল রাখা লাগে, তুই তো ওগুরে খাওয়াইয়ার, তোর কিতা বিবেক বুদ্ধিও নাই নি সামান্য? এরে না, না, তুমি আমার বউরে আটার বস্তা কইও না, আমার বউ অইলো সুন্দরী বউ। আচ্ছা, তুমার অত হিংসা কেনে আমার বউ আর আমার ভাই? বালা দুশমন লাগে না? বালা দুশমনর দরকার কিতা? ঘরর শত্রু যুদি বিভীষণ অই যায়। ও হুনো বা শুনা, এই, তুই টাকান সাবুত করিলা, তুই তা সাবুত করিলা, চিন্তা করো বা শুনা। আমার মান সম্মান কিতা চাইরে না তুই রাখতে না নি, তুই ইটা কিতা আরম্ভ করিলে কথাই? তুমার মান সম্মান আছে নি? কুনু বালাও নাই। ও কিতা? আর তো, ই, ই, আল্লাহ রে ভাই, এই, ও আরাম, ও কিতা করলে রে আরাম? এ, কিতা করলে? আমার এনু ফালাইয়া মাড়ই ভাঙ্গি ফালাইছ। মাড়ই ভাঙ্গি ফালাইছ, এইবার কিতা অইছে বে? এ, এই কিতা অইছে? মাতো না কেনে বে? মাতো না কেনে বে? এ? না, না রে, ও না, না, আমার বউ, আমার বউ রাত আটকে গেছে রে, ও না, না। ও সোনা ভাই, আল্লাহ, ও কিতা করতাম, ও কিতা করতাম। এই তো, ওই বলে, ডাক্তার, ডাক্তার, doctor, ও। ও জ্বলের, জ্বলের, ও জ্বলের, ওই। এই তুতা বন্ধ কর, তুতা বন্ধ কর, ফালাইস না, ফালাইস না। চিন্তা করো বা সোনা, আগে দেখতে দেখি তো অইছে, কিতা ব্যাপার আমারে বুঝতে দে। ও যে পয়লা ও যে নাচার ফালানি লাগাই দিলে, কিতা অইছে গো বইন? অত না, না, পিয়াজ কাটাত গিয়া তুরা আত কাটি গেছে, আর তাইন যে তালমাল আরম্ভ করছইন দেখরাম। ও চাও বা সোনা, ইতারে কাটা কইনি, ইতারে কাটা কইনি, এতাই কত বেশ বেশ কাটা, আমারও কাটি যায়, আমি খবরও জানি না, এক হাপ্তা বাদে দেখি কাটিছে আর ছিড়িছে। এ চিন্তা করো, ইতা কিতা আরম্ভ করছো? তোর কিতা শরীলো খাল চামড়া নাই নি? ওই তো, ইতা কিতা আরম্ভ করছো তুমি? আমার সামান্য আতত তো কাটছে, ইতা তুরা মলম সলম লাগাইলে কমি যাইবো। তুমি কইবায় গো, তুমি তো কইবায়উ। এরে হুনো, ওই যে তুমি কইরায় তুরা কাটছে, তুরা মলম লাগাইলে তুমার কমি যাইবো, কেমনে কমবো? কমতো নায় তো। সৈদালির বউ না নি, ওই যে 3 মাস আগে মারা গেছে সৈদালির বউ। সৈদালির বউ ওলা পিয়াজ কাটাত গিয়া হারি, একজন আঙ্গুল হারিছে। এর বাদেও বেটি ইন্না লিল্লাহি, কাতো গেছে। তুমি যদি না যাও গি, আমি কারে লইয়া বাঁচমু গো, নানা। এই, এক কাম কর নানি, এক কাম করো। বউ ওগুরে সাঙ্গো তুলিলাও, আর নইলে ধুমা দেও। যে বাট আরম্ভ করছো তুমি নানি। সাঙ্গো তুলিয়া তো দিতে পারতাম নায়। তুমি ধুমা দেওয়া যাইবো। উবা, আমি ধুমার ব্যবস্থা করি। এই, ওই, এই, এই, তুই জানোস রে গো, ইগু, যেছাতা হুনলে ওলাখান পাগল অই যায় গিয়া। যেছাতা হুনলে খালি নাচে। এই তো কিতা লাগি হুনাই? না, না, ধুমা। এ কিতা? ও, বাবা, সোনা, হাত দে। ইয়াল্লা, জ্বালাই নাই, ইতা কিতা আরম্ভ করছো? আস্তে বাড়ি যাবি, হাত দে, আল্লাহ, আল্লাহ। ধুমা দিতাম আমার বউরে। কিতা করতে, অগুন ধর, অগুন ধর, অগুন ধর। এরে, এরে। এরে কিতা? আমার মায়ার বউ। তুমি আমার বউরে কিতা কররা? তো ইতা কিতা পাগলামি শুরু করছো তুমি? ইয়া আল্লাহ, পাগলামি না, ওটা তুমার জাদু করিলছে। জ্বালাইলতায় যদি অখন। ভাই, চিন্তা করো। ওই যে আগুন জ্বালিয়ে ছিতরাইছো, ওই যে আমার কোম্পানির ঘর এখান, ওখানে যদি ওলাখান আগুন উগুন লাগে, এখানে না ভাই, ইনো লাগতো না গো, আমি তোমার, ও, মানে, দেখি। এ কিতা, ইতা কিতা শুরু করছো? তো তাও না। ও, না, না, না। এই বেটি, এই তুই পারস না নি এগুরে বুঝাইতে? আপনে পাররা না বুঝাইয়া না, না তে আমি পারমু নি বুঝাইতাম? আমি পারিয়ার না, তার লাগি তো কইয়ার তুই বুঝাইতে, হে কথাই। বহুত পাগল দেখছি জীবনে, ইলা পাগল দেখছি না। চিন্তা করো বা সোনা, ওই যে রুজি রোজগার করে না, কুন্তা দে খায় কাম করে না, ইগুর জিন্দেগি কিলা যাইতো, কিলা যাইতো কছাই? আমার কইন চাইন কিতা করতাম? আমি করি যে মানুষ যেতা আছইন, যেতা পুয়া ফাঙ্গা আছইন, নাতিন আছইন, ইতা বারে গিয়া রায় রুজি করিয়া, টাকা দি বিল্ডিং উঠাইতরা, বাড়ি ঘর বানাইতরা। আর ওই যে আমরার ভাঙ্গা উড়া এখানো থাকো। আপনার নাতি আপনে ঠিক করতে পারছইন না। ও ভাই দে, ও ভাই দেও, কিতা করবায়? যাও, ও ভাই ঘরো যাও, ঘরো যাও। মালেকা বানু আমারে খবর দিছে আমি আইতাম। তুমি ইনো কিতা করো? ই কিতা কস বে? মালেকা বানুয়ে তো আমারে কইছে আইবার লাগি। অউ ফজরর অক্ত উঠিয়া আমি আইছি, একটু দেরি অই গেছে, বন্দো কাম করিয়া অউ আস্তে আস্তে আইছি। তাই আমারে কইছে আইবার লাগি। আচ্ছা নানা, হ্যাঁ। তুমি এখান কথা কও চাই, অউ বুড়া বয়সো অউ হালত ধরাইছোটা কিতা? তুমি দেখি কও চাই, লুচ্চামি ছাড়তায় নায় নি? অউ মালেকা বানুর বয়স কিতা আর তুমার বয়স কিতা? আমরা তো বয়সে বয়সে মিল আছে। তুমি অখানতা কও কিতা, আর গাঁওর মানষে তুমারে কিতা কইবো দেখি কও চাই? মান ইজ্জত লইয়া টানাটানি, অতা ছাড়তায় নায় নি কও একবার। হায় রে কপাল রে কপাল, এই টাকা পড়িয়া তুই কিতা লাগি ইনো আইয়া উদয় অইলে? একে তো তোর নানি নাই, আমি এমপি মিনিস্টার মালেকা বানুয়ে আমারে কইছে, আমার লগে একটু ফিটিং দিব। অউ তো আমি আইছি, এই বুড়া বয়সো আমারে দেখতো শুনতো কি দিবে? তুই কোথায়? আচ্ছা, হুনো, হুনো বাউ। তুমার নানি নাই করিয়া, আমার নানি। ও। আমার নানি নাই করি, তুমি অউ অতা গাঁওত তা করতায় নি। আর বুড়া কালো দেখি কও চাই, 4 দিন পরে মরি যাইবায়। আর মানষে রাস্তাঘাটে আটা যার না তুমার লাগি, তুমি অতা হালত ধরাইছো কিতা? আয় রে কপাল রে, ও বিয়াক্কল। হ্যাঁ? তোমরা ইনো কিতা? আমার বাড়ির সামনে চিল্লাচিল্লি কিতা? চিল্লাচিল্লি করিয়ার না। অউ যে তুমি আমারে কইছলায় আইবার লাগি, অউ এর লাগি আইছি। তুমার লগে একটু লাভ ইস্তু ফাইট করার লাগি। আচ্ছা গো মালেকা বানু, অউ অখানতা কিতা হুনলাম আমি? অখান হুনার আগে কিওর লাগি আল্লায় আমারে মরণ দিলো না? তুমি দেখি কও চাই, আমারেও কথা দিলায়, তানরেও কথা দিলায়। তুমি কও চাই, এক গাঙ্গো কয়টা বইটা বাড়ায়। এ কিতা কইলায়? আমি তুমারে কুন সময় কইলাম আওয়ার লাগিয়া, আর তানরেও কুন সময় কইলাম আওয়ার লাগিয়া? তুমরা যে হালত লাগাইছো আমার বাড়ির সামনে, আড়ি ফড়ি মানষে দেখলে কিতা কইবো, কও চাইন তুমি আমারে। ই কিতা কও গো মালেকা বানু? তুমিও তো আমারে কইলায় আইতাম, আমি কি সুন্দর ডিঙ্গাই ডিঙ্গাই আইয়া তুমার মুখেদি চাইলাম, অখন থাকি তুমি আমারে দোষারোপ করিলাও, ইখান তুমার মুখ থাকি কিলা আমি হুনলাম? ও মালেকা বানু গো, তুমি ইতা করবায় যে আমি জীবনে ভাবছি না। অউ বেটায় কিতা কয়, বেটায় উঠিয়া কয় তুমি কইছো তারে আওয়ার লাগি, মন প্রাণ ঠেং পাও হকলতা তুমারে দিলাম। আর অখানতা তুমি আমার লগে বেইমানি খান করলায় গিলা গো, মালেকা বানু। এ কিতা কররায় তুমি? তুমার মাথার দোষে উষে ধরছে নি? আমি অবায়দি রাস্তা বায় যাইরাম, আর তাইন আমারে পাইছইন, পাইয়া বালা মন্দ জিকাইছইন। অউ প্রসঙ্গে আমি কইছলাম আর কি, যেন জানা যাইও। অউ তো কইলাম, আর তো কিছু কইছি না। অখন কইছি যেন তানরে, এমন কুনু ভুল কাম করছি নি? তাইন যেন আমি জানতাম নি, তাইন রাইত পাইতে যেন আমার বাড়িত আইবা, দুয়ারির সামনে আইয়া ইলা চিল্লাচিল্লি করবা। আচ্ছা, নানারে বালা কইছি আওয়ার কথা, তুমি কিতার লাগি আইছো আমার বাড়ির সামনে? অখানতা তুমার মুখেদি আইলো কিলা দেখি কও চাই? এত ভালোবাসা আমরার। অউ এদিনকু তো ইন্দারার বারো বইয়া তুমার তুতির থাকি আমারে পান খান বইয়া খাবাইছলা। হে, আইজ অখানতা কইলায় কিলা? অখানতা না কইয়া তুমি আমার মুখো থুড়া বিষ দিলাইলা না, দেখো। এক মিছা মাত মাতরায় কিলা তুমি আমার লগে? এক গুজবি মিছা মাত মাতরায় কিতার লাগি? তুমার লগে তো আমার 1.5 মাস ধরি দেখা সাক্ষাৎ না, তুমারে আমি কুন সময় ইন্দারা পারো গুয়া খুলিলাম আমার তুতির থাকি, ইতা কিরাত মাত মাতো? ইগুর মাতটা বাদ দে রে গো। তুই আমারে কথা দিছস না নি কথায়? কথা উতা নাই। হুনো, হ্যাঁ। কথা উতা নাই। কিতা? মালেকা বানু একলা আমারে ভালোবাসে। তুমি চাইও মাঝখানো আইয়া টেঙ্গা রাইবা, না করলাম। হরগি চকুর সামনে থাকি হরগি। আর নাইলে কিন্তু খাইলাইমু, খাইলাইমু, খাইলাইমু। তুমার চিল্লাচিল্লি বাদ দিছো নি? না তুমার কিতা, আমার বাড়ির সামনে থাকি যাও, ঘরর সামনে থাকি যাও। ইনো চিল্লাচিল্লি, আইজ বুঝছি, ইলা আইজ হুরইন লওয়া লাগবো। আইজ হুরইন লওয়া লাগবো, আইজ হুরইন দিয়া, আইজ আইজ, আইজ, আইজ। মারি লাইছে রে। আমার গাত আঘাত দিলাইছস, আমার কইলজাত আঘাত দিলাইছস। অত দিনর প্রেম আমার মালকার লগে, আর তুই অউ ঘাটো গিয়া ডুব দিলাইছস। আইজ তোরে, আইজ তোরে মারি লাইছি। আল্লাহ রে বা, হ্যাঁ। মারি লাইছে, হুনো। কিতা? হুনো, গলাত আইছ আরো। হ্যাঁ। গলাত আইছ আরো। কিতা আছে? শান্তিপুরের দোকান কথা হুনো। ক। হুনো। কিতা কইতে ক? কিতা কইতাম? কিতা কইতাম দেই কও চাই। কওয়ার কিতা বাকি আছে? ওই যে তুমি এই হালত ধরাইছো বুড়া কালো, মান ইজ্জত লইয়া টানাটানি। কিতার লাগি ইতা করে দেখিবা? আমার মালেকা বানু লইয়া তুমি কিতার লাগি টানাটানি করো? আর কিতা গাউ বুড়া বেটিন পাও না নি? হে? মেং ফাড়ার তল তনে ছুটিয়া গেলে কি ফাও মুতিয়া যায়? তোর দশা ওটা অইছে। ছাড়ি দিছলাম, মুতিয়া গেলে কি? এই হুন, বুড়া অইছি, এখনো খাপ বুড়া অইছে না। কথা বুঝছস নি? আমি এর লাগি তো মালেকা বানুয়ে আমারে আইবার লাগি কইছে, আমি এর লাগি মালেকা বানুর কান্দাত গেছি। আর তুই অনো আইয়া নাক ডুবারে। এরে হুনো, হ্যাঁ। বেং কইও না, বেং কইও না, নাইলে আল্লামু আইজ কিতা করিয়া, হুনো, হুনো, যিতা হালত ধরাইছো না নি, গাঁওত মান ইজ্জত বাঁচানি যার না, তুমি সুজা অই যাও, হুনো, তুমার কিতা খাল চামড়া কিচ্ছু নাই নি, হে? নাই নি? আমি কিতা তেরা নি? এই, সে ফাওর তল তনে ছাড়ি দিছলাম, গলার থাকি ছাড়ি দিছলাম, এর লাগি তোর ফাওর বাড়ি গেছে। ছাড়ি দাও কইলাম। কিতা? কইলাম, ভালা অইতো নায়। কিতা কই? ভালা অইতো নায়, কিতা কই? মানুষ মাতাইও আমার। কিতা কই? এরে, ওরো, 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 ওরো। ইতা কিতা আরম্ভ অইলায় বে? ইতা কিতা আরম্ভ অইলায়? তুমরা দুইওগে লড়াই করতরায়, মাইর করতরায় দেখিয়ার, বুড়া বেটাইন অউ যে পথর মাঝে লড়াই করতরায়। মানে দেখরা বেটিন্তরে বাড়ি থাকি চাইতরা। আমি বাঙ্গারি চাইলাম, আমি বুড়া বেটারে যে তুমরা আধ খাস করিয়া আর তো, ইতা কিতা আরম্ভ করছো? এই সোনাউল্লা, ইতা কিতা ব্যাপার? কিতা অইছে? কিতা ব্যাপার? আমারে তো কইতায় না নি। কাকু ভাই, আর মাতিও না রে বাবা ভাই, আমার সামনে ধরিলাইছে, অউ সময় নু আইয়া আমার আত হারাই দিছে। না, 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 মিছা মাতিও না, তুমার আল্লার দোয়াই মিছা মাতিও না। আইজ অত দিন মারিয়া গাঙ্গানটা আইছি, খাঞ্জাটা আইছি, তুমার কারণে মাছটা খাইতাম পারছি না। চাইও মিছা মাতবায় না করলাম। ও হুনো বা সোনা, তুমরা মাছ লইয়া নি দুইওগে লড়াই করতরায়। এই সোনাউল্লা, তুই বুড়া অইছত না ভূত অইছত, হি? অউ যে তোর নাতির সমান অগুর লগে তুই মাছ লইয়া লড়াই করতরে, তুমরার কিতা হায়া শরম কুন্তা নাই নি? না বা কাকু ভাই, মাছ নায় রে বা, মাছ নায়। ইটা অইলো গিয়া, তুমারে বুঝাইতে গিয়া একটা উদাহরণ দিছে। আমি খালি অমনে আঞ্জা করি ধরার চেষ্টা করছি, অউ সময় মন্ত্রে পিছকাইয়া এদিকে কি? মিছা মাতিও না, সোনাউল্লা, তুমি মিছা মাতিও না, তুমার আল্লার দোয়াই। তুমার কারণে হকলতা নষ্ট অইছে। না তুমি ধরলায়, না আমারে ধরতে দিলায়। তুমার কারণে হকলতা খুয়াইলাম আমি। ও হুনো বা সোনা, ইতা কিতা আরম্ভ অইলায় বে? ইগে দুষে হগুরে আর হিগে দুষে হগুরে। অউ তুই কইলে মাছ, ইগে নু না করে। এ কিতা ধরাধরি বে? তুমরা কিতা আরম্ভ করছো? আমার মাথাত দুষে ধরাইলিবায়। তুমরা যে অউ যে কুকুরর লড়াই করতরায়, আমি বাঙ্গানি থাইলাম, এলকু দেখছেন আমার মাথাত দুষে ধরিব, বেড়াইনো দুষ ধরিব। কিতা কইতা সুজা সুজি কও না কেনে? কাকু ভাই হুনো, কইতাম কিতা, বাঙ্গিয়া ইনো কইতাম কিতা? অউ তার কারণে, অউ মাত্র খালি অউ অমনে ধরছিলাম, অউ ধরিলাম, এর মাঝে তার লাগি আর পারছি না কাকু ভাই, অউ হেউ নষ্ট করলো হকলতা। আয় রে মুসিবত, ও হুনো বা সোনা, কিতা ধরিলিতে আছলো, ইগা কয় ধরিলিতে আছলো, তোর কারণে পারছে না, তুই কস ধরিলিতে আছলো, হিগুর কারণে পারছে না, ইতা কিতা ব্যাপার, কিতা আরম্ভ করলায় তুমরা? কিতা ধরাত লাগলে? কাকু ভাই, আমি তুমারে একটু ভালা টিকে বুঝাইয়া কই রে বাবাই, আমি খালি ধরি লইতাম চাইছি, বুঝছো নি? অউ সময় নু অউ কাটা বড্ডায় আইয়া বাউয়া টানাই দিছে। তো তারা বন্ধ করি দাও, বন্ধ করি দাও। ও শুনো বা শুনা, চিন্তা করতে নি ভাই, আমার মাথার দুষ ধরাই যাচ্ছে, বেরেইনর দুষ ধরাই যাচ্ছে, ধরি লিতাই বাবু, কিতা দরকার, কিতা দরকার, কিতা চিন্তা করো বা শুনা, গাল দরকার তাই যাই। মাথা খারাপ, তুমরা কুকুরর লাখান করো, আমি আরো চিন্তা করো। আমি নাই চিন্তার মাঝে, চিন্তা করো, বালা মানুষ লাখান মনো করতাম বুলে না, কুকুরর লাখান মাইর করতাম, কুকুর আর মেকুর। কইলাম, বাঙ্গাইমু। আমারে পাগল করি দিবা, দিয়ে বাস আরম্ভ করতো। এই, তোরে সাবধান করি দিলাম, আর যুদি মালেকার ঘরর আশেপাশে তোরে দেখমু, তাইলে সুনাউল্লায় তোর কইলজা গুদ্দা হকলতা চিবাইয়া খাইলিমু, কই দিলাম। বুঝছো? শুনো সুনাউল্লা, হ্যাঁ। পানিজ্জত মারিও না, তুরার লাগি ও ডাকু এই অবস্থা। তুমি ধরে গেছিলাম, তুই পরিষ্কার হয় না। মাটি লাগা লাগছে। আমার ভাগ্য বড় বালা, কত সুন্দর বউ আমি ইলান পাইলাম কিলা, আমার ভাগ্য বড় বালা। ও বউ, মা সুন্দরী লক্ষ্মী কইন্যা কই? কই গো? ও মা। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ডাকাতি, আমার ডাকাতি, ও তুমি করলায় কিতা? এরে, ও তুমি করলায় কিতা? আমার ডাকাতি, আমার ডাকাতি, ও তুমি করলায় কিতা? আমি আবার কিতা করলাম? এ? ও দেখো, ইয়া আল্লাহ, তো খালি লাগি গেছে, তোমার সৌন্দর্য অনো মানে নষ্ট অই যায়। আল্লাহ, এখন কাম করতে দাও শান্তি মতে। তুমি কাম করতায় কেনে? আমি থাকতে তুমি যদি কাম করা লাগছে, তে আমি তোমার জামাই কেনে অইলাম? ও এর লাগি না, না, তোমারে দেখতে পারইন না, সবসময় দূর দূর চেয়ে চেয়ে করইন। ইতা করো কিতার লাগি সব খানো? ই বুড়ার মাথা মাথাত মাতিও না, ই বুড়া আমার শত্রু, ঘরর শত্রু বিভীষণর লাখান। এ বেটা পারে না হলে আমার জানে মারতো। তোমার আমার মধ্যে মিল মহব্বতর মাঝে নানি বেড়া লাগাইছে। আরো দেখো, ইয়া আল্লাহ, ইয়া আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমার কোন ডাকাতি অইলো রে, কোন ডাকাতি অইলো? দেখো, আস্তা আস্তা কালা অই গেছে। কে কইছে? বুড়ায় কইছে নি? ও নবা শুনা, আরেক মাইর লাগারা না, না কইতা কিতার লাগি? আমি আমার মানজিরাম আই। বুড়ায় যদি কইছে না, তুমি তোমার কে কইছে ইটা মানজিবার লাগি? ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ডাকাতি রে, ডাকাতি। ও আল্লাহ, ও আল্লাহ, ই কিতা অইলো? ও অইলো। ঘরর কাম করতাম না নি? না, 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 তুমি কাম করবায় না। তুমি কাম করলে অইতো না, তোমার আত যে কালা অইছে। গাঁওর মানষর গেছে আমি একবারে বুক ফুলাইয়া কই, আমার বউ রূপবতী, গুণবতী, মায়াবতী। অখন যে তোমার আতর মাঝে কালা, ইয়াল্লা কালা রং ধরিলিছে গো, ইয়াল্লা, অন থাকি কালা রং ধরি ধরিয়া আস্তে মুখ পাইবো। মুখ কালা অইয়ারলে মানষে আমারে কইবো কালা বেটি। এরে, তুমি কিতা কুনতা খাইয়া আইছো নি? ও যে উল্টা পাল্টা কররায়, আর উল্টা পাল্টা মাত মাতরায়। ও আল্লাহ, শেষ, শেষ রে, কালা জাদু করছে, কালা জাদু করছে তোমার। কিওর জাদু? এ? আচ্ছা, তোমার শরীরো তাবিজ আছে নি? বুড়া যদি তাবিজ তুমি কুনতা দিও না, বুঝছো নি? শয়তানি লাগাইছো। কারে তাবিজ দিছে, কিতা অইছে? না বা, কইরাম ও, অনো বেড়া চেড়া আছে, ও তাইন ঘরো যাইতা, আমি ওটা মানছি। তো না, না, তাইন উল্টা পাল্টা কররা খালি। ইটা কিতা? এই, ইটা কিতা? ও উঠানোর মাঝে যে, ও যে, এই, ইগুন তুই দইতে, ইগুন পারছত না নি গো, হবাদি বাথরুমে সাথরুমে দি হবাদি দইতে, আমি ঘরো দইতে পারছত না নি। ইটা উঠানো কিতা লাগি? আমি অনো আইয়া মানজিরাম বালি দেখি। তুমি কিতা কাম দেখাইতায় নি? হাইরে দেখাইতায় নি, কাম করা জানো তুমি, কাম করা জানো। ও বুড়া! বুড়া, মুখ বন্ধ করি লাও। বুড়া কয়, মুখ বন্ধ। বুড়া কয়। এ রে! ইয়াল্লা, ইয়াল্লা, না, না, ভাই। মুখ বন্ধ করি লাও, মুখ বন্ধ করি লাও, কইলাম, বুঝছো নি? তুমি উঠবায় নি, উঠবায় নি। তুমি ইতা কথা কিতা লাগি? ভাই, যাও, যাও। না, না, তোমার শরীরো মাটি লাগি গেছে, তে লাগলে কিতা অইছে তে? ও, না, না, তুমি কও চাই রে, লাইলা যদি হয়, আমি মুখ দিয়ে দেখাই না, না, মানষে কিতা কইবা? ও, হুনো বা শুনা, হেই, ইতা কিতা আরম্ভ অইলে, ই উপরে লাগান ফালাস কিতা লাগি? কিতা গো, তুই কুনতা কইতে পারতে না নি? কইতে পারতে না, দেখরে না, তোর গিয়ে কিতা করের? তুমরা কিতা করতায় দুইওগে জামাই বউ দুইওগে, আমারে সাফ সাফ কইলাও। তুমরা যদি কুনু উদ্দেশ্য দুশমনি থাকে যদি আমার লগে, তে আমারে কইলাও, আমি কুনতা খাইয়া মরি যিমু, নাইলে বাড়ি ঘর ছাড়িয়া তুমরা নিয়া যাইমু। ও যে উঠানোর মাঝে তুমি কাম করতায়, কাম দেখাইতরায়, হায় রে। ও যে হায়, ইয়ার এখন তুমার আত থাকি কাম কাড়িয়া নিলাগি। ও যে আড়ি ফুড়ি মানে দেখতা, তুমরার কিতা খাল চামড়া নাই যাইও গো। ও দেখো চাইন না, না, আপনে না আমারে বকাবকি কররা কিতার লাগি? তাইন ঘরো গিয়া আমারে ডাকিয়া পাইছইন না, অখন আইয়া দেখইন আমি অনো বাসন মানজিরাম। অখন আমার আত থাকি কাড়িয়া নিয়া কইরা, আমার আত বুলে কালা অইযিবো, আমি মানজিতাম না, তাইন মানজিবা। গাঁওর মানষে দেখলে কিতা কইবা? আত বুলে কালা অইযিবো, মানষে কইবা কালা বউ, অতা কররা। এই, তে তুই কালা অইলে তোরে কিতা সুন্দর কইবা নি? ও যে আমি কালা, আমারে কেউ সুন্দর কয় নি? কিন্তু ইখান কয় না, খালি কয় কিতা জানো নি? কালা বেটার সুন্দর বউ, কালা বছর ধরে সুন্দর বউ পাইতে, ইখান হুনিয়া আমার যে ভালা লাগে। ও তুই যদি কালা অই যাস, তে কিতা কইবা? কইবা কালা বেটার কালা বউ। ইয়া মালিক, ইখান হুনার বাদে আমি তোরে ময়না, বুঝছো, তুই পারতাম না। ও ভাই রে, তুমি আমার বউরে কিতা পোড়া পানি খাবাইছো নি? পোড়া পানি খাবাইয়া কিতা তুমি তুমার কথা দিছো কি, তাই নি? ও হুনো বা শুনা, এই কিতা করতে তোর খিয়ালর মাঝে? তুই কিতা করতে অখান তো আমারে সাফ সাফ কইলা। ও যে তুই সান্ডা মারা আমার ঘরো বইয়া বইয়া খাইতে আইছো যতদিন থাকি, তোর কিতা কাম কাজ করা লাগে না নি? ও মাই মাই, আমি নাই, বুড়ায় কিতা কয়? আমি বুলে কাম করি না, আচ্ছা, আমি তুমারে কই না নি যে তুমার যত কাম আছে, হকল কাম আমি করমু? এ বুড়া কিতা লাগি তুমি মিছা মাতে? যাও, অন থাকি যাও। বাউগর কাম করতে তোরে করতে কইছে, তোরে রুজি রোজগার করতে, ও টিকেট করি আইছি, হাল্লা, টিকেট করি আইছি তোর। ও তুলা বাদে ট্রেন যাইতে কি তুই বিদেশ যাইতে? আমি মাতি আইছি, তারা হাবুলিয়ে কইছইন, পয়লা তারা যাইবার আগে কিতা অ্যাডভান্স টা কিতা ওটাও দিবা কইছইন, টেকা পয়সা দিবা। আমরা দুইজন যাইমু না নি, আমরা দুইজন। তুমি আর আমি, আমরা, ও ভাই, ও ভাই, ও ভাই, আমি যাইতাম কিতা লাগি? চিন্তা করো, বাসুদা রুজি যাইতাম। আমার মনে হয় আমি যাইমু কিলা ভাই, লেখলা। নাই, ফোর মাদর মাঝে ফেলাইছুন। এরে তুমি আমার জ্বালা থাকতে পারো না। আমি যাইমু কিলা কানি ন? আমি তোমার জ্বালা থাকতে পারতাম না, বুঝছো না নি? মরি যাইমু একবারে। এই, উঠ, উঠ। এরে, যাও, যাও, না, যাও, যাও। তোমার আর বুড়া কইতাম না, বা, তোমার মায়া করবো। না, আমার আর বুড়া না, আর তুমি আমার আল্লাহ বিদায় দিবা, যাও, এরে, যাও, মায়া করবো না, বা। যাও। ওই শোনা ভাই, এরে। আল্লাহ, আল্লাহ, আজকে যদি খালি ট্রেন খান যাইবো না নি? ট্রেনে যদি ফালাইয়া যাইবো, একেবারে তো কইলাম না। কিন্তু আমি 1700 কত ফট করে গিয়া রেডি হও, যাও। এরে, তুমিও দেখি। এই। আশা করি যাও না, রুজি যাইতা না, যাও। আমি দেখবি। তা আমিও তো জলজ্যান্ত মানুষ দেখায় না। এই, ও ভাই, হুন, তোর ওটা হান্ডি বাসন সব ধোয়া আছে, ওটা ধোয়া ফেলা শেষ কর। আচ্ছা, দইরাম, তান্ডে নিয়া রেডি করুক্কা। আইয়া ওগুরে বিরিয়ানি ভাতর মশলা। বিরিয়ানি ভাতর মশলা এখান দিবে। আচ্ছা, দেরাম, ওই রাম। আমি বুঝি, যাইন। তুমি আমারে বিদেশ যাওয়া ওরে কালা বানাই যায়। বুঝি। তুমি আমার কথা খান হুনো। এরে, তুমি আমার কথা হুনো। না, না, তুমি আমার কথা খান হুনো। ধুর! তুমি আমার কথা খান হুনো। না, তুমি আমার কথা হুনো। আবার কয় তান কথা। এরে, তুমি আমার কথা খান হুনো রে গো। হুন, সুনাউল্লাহ। সুনাউল্লাহ, হুন। তুই আমার মালেকার মুখে হাত দিলাইছত। হুন, গজব করি ফালাই দিমু। যদি আমার মালেকার মুখে চোখ দিবে, দুইটা চোখ খুলিয়া মার্বেল খেলাইলিমু কইলাম। এই তসলিম, তোর তো বহুত বড় সাহস অই গেছে রে। সুনাউল্লারে মুরব্বি হিসাবে তুমি কইতে, তুমি থাকি যখন তুই চাইছস, তে রে বেটা, আর চোখ তুলিলাইতে, দেখিবা তোরে আজকে পানি সুদ্ধা গিলিয়া খাইলাইমু তোর লাখান বেটারে। হুন সুনাউল্লাহ, হুন। কিতা হুনতা? আগে মুরব্বির লাখান মানতাম, অখন আর মুরব্বি মানতাম নায় ও। আল্লাহ মাবুদ, তুই আমারে মুরব্বি মানতে আর না মানতে কিতা? তুই আমারে মালকার জামাই, অর্থাৎ তোর দুলাভাই ইখান তার যদি মানিলা, কেউ অইতে। হুন সুনাউল্লাহ, যুদ্ধ ঘোষণা করিলাইমু, যদি আমার মালেকার নাম তোর নাপাক মুখে দি আনবে, তুই কিতা বুঝস? বুঝস কিতা? তুই চিনস নি আমারে? খাইরে বিরইন ভাত আর আগরে চাউলর গুড়া। হে? চুপ! আমি আবার তোর মালেকা কুনদিন অইলাম? আর বুড়া হুনো, আমি তুমার কুনদিন মালেকা অইলাম? আমি তো মালেকা, মালেকাও আমার। ও, অখান তা কিতা কইলায় মালেকা? আমি পৃথিবীর এই বুকে আগুন জ্বালিয়ে দেব। মালেকা যদি আমারই না হয়। বাবা, তুই আস্তা পৃথিবীত আগুন লাগাই দিবে। তোর বাপর ঘরো আছে, তুই মালেকারে নিয়া দেখা। পৃথিবী ইখান তো তোর বাপ দাদার, নায় নি? তুই আগুন ধরাই দিবে। এই, সুনাউল্লার লগে অত ডাবাংলিং দেখাইস না। ও মালেকা অইলে আমার অই অইবো। তুই নিয়ে এমরা আমার। হুন সুনাউল্লাহ, হ্যাঁ। সুনাউল্লাহ হুন, কিতা? মালেকারে অখনো লইয়া যাইমগি। দেখি আও যাই। ছাড়ো, মারা, ছাড়ো। মালেকা, ও মালেকা, এই। মালেকা, আর ও মালেকা, মালেকা, মালেকা। মালেকা, ও মালেকা। আইও, আইও, ছুটি দিব গিয়া বাদে। কিতা অইছে? আবার অইল নি আসলে একদম সেরা দেখতায়, অত মিলতেই করোর ভিতরে কিতা কথা, সেরা ছবি দেখা শেষ অইছে না নি? আও, আও। এরে ছুটি দিব গিয়া। এরে, ইয়ে করিও, নিজর যত্ন নিও। আচ্ছা, তুমিও নিজর যত্ন নিও। খালি যে তার মাঝে আছে বাসন, ইটা ধইও না। না, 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 ইটা ধইও না, ইটা সারা জমাইয়া তুই ওর বেটাইন, 2 বরস বাদে, 3 বরস বাদে আইয়া খাইন। আইও রো। ও, খাইবা, খাইবা। খাওয়ার কথা কওয়ায় মনে অইছে। তুমি তো আমার তিন চাইরবার খাও। তুমারে যদি নানায় তিনবার খাওয়াইন, তুমি আমারে ফোন দিয়া কইও। তুমি তো তানরে আমার চাইরবার খাইবার দিও। পুরো থালি পুরা টান আছে, থালি পুরা তুমারে খাইবা, খাইবা। খাইও তুমি, খাইও। তুমি খাইও। ফোন দিও। মনে অইছে, ফোনর কথা কওয়ায় মনে অইছে। তুমি এক কাম করি, আমারে চাইরবার ফোন দিও কইন্যা। বুঝছো নি? এরে, অডিও কল লগে ভিডিও কল। তুমারে না ধরলে তো আমার তাতা আটতাম না। আর কুনতা মনে অইছে নি? আর কুনতা মনে অইছে নি? আর যদি কুনতা মনে অইছে, খাবারে জমা দিয়া কই দাও। ইতা কিতা আনবো কইছুন? ভিডিও কল করতায়, অডিও কল করতায়, করবায়। যেতা ভালা লাগে ওতা করবায়। আল্লাহকে ওয়াস্তে আয়, এলকু যদি আর দেরি করস, তে ট্রেন ছুটি দিব। সেই নি ফালাইয়া যাইবো কিরে বা? এরে নানা ঠিক কথা কইছইন, যে বেশি লেট অইলে গাড়ি পাইতা না, কুনুবা যাইতে অইলে বেশি লেট করইন না। আর তুমি এক কাম করিও, টাইম টেবিল মতো ভাত খাইও, আর না তো বেমার পড়ি যিবা। দেখো নি বা নানা, তাইর কত মায়া আমার লাগি, আমারে লইয়া তাই চিন্তা করে, তাইরে লইয়া আমি চিন্তা করি। কিন্তু তুমি আমরা দুইওরে আলাদা করিলিরায়। ট্রেন ছুটি দিবো, ট্রেন ছুটি দিবো, ট্রেনর টিকেট, অত টেকা দি টিকেট করছি, 1700 টেকা দি টিকেট করি আইছি। তোমার মনটা খার লাগি আমি যাইয়ার না, না, চিন্তা করিও না, আমি যাইমুগি। আমি যাইমুগি, আমি বিদেশ যাইমুগি। আইও, আইও। তোমার বায় খেয়াল রাখিও, হ্যাঁ? আচ্ছা, আচ্ছা, খেয়াল রাখিও, খেয়াল রাখিও। আচ্ছা, কথা কইছইন। বিদায় লওয়ার সময় অত ফিরি ফিরি চাইন না, যাওগি, লেট অই যায়। ইয়া, না, না, রে, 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 বাবা। আসল কাম তো বাকি রই গেছে, বিদায়, বিদায় লইছি না, বাবা। যাওগি তে, লেট অই যার, যাওগি। বিদায় লওয়ার সময় অত ফিরি ফিরি চাইন না, আচ্ছা, বিদায় লইলা। বাদে গাড়ি মিস করলি। আমি না নিয়ে রে, ওলা, বাংলা তো বিদ্যা বিদায় লওয়ার সময় জানি গান কইয়া কইয়া কই। যাওগি, তুমি চিন্তা করিও না। আর তুমি নষ্ট করিলিরায় আমার ফিলিংস। বাংলা ছবিত নাই ওলা গান গাইতো বা, বিদায় লওয়ার সময় কইলাই রে বা। যাওগি, যাওগি। বা, কইলাই। বিদায় দেও, বিদায় দেও, বউ গো, ও বউ। কান্দের বা, আমি কান্দাই রে বা যাওয়ার। বিদায় দেও আমারে গো, ও বউ। কান্দের বা, কান্দের বা। কান্দইন, কান্দইন। এরে, তুমিও করিও বেটা, আমি তোমারে খাইতে চাইতাম না, আমারে কই আমি আইমু রে। কান্দের রে বা। কিতা করতে তোর খেয়ালর মাঝে? কিতা করতে? এক কাম কর। এর ভিতরে আড়াই দে। ওপরে এর ভিতরে আড়াই দে। এই হুন, তুই অইলে একমাত্র আমার। অখন চল, কাজী অফিসো গিয়া বিয়া করিলাইমু। ইনো ঠাকুরের গেছে যাইতাম কিতার লাগি? এই তসলিম, তুই তো মনে হয় খাইলাইছস চিলিম। এর লাগি তো আবুল তাবুল মাতিরে বেটা। হ্যাঁ, কথা বুঝছস নি? এরে, ঠাকু ভাইর গেছে কিওর লাগি যাইতাম? তুমি আর আমার মধ্যে যখন মিলমিশ আছে, আমরা যাইমুগি কাজীর গেছে, গিয়া তোমার আমার বিয়া শাদি করিয়া ঘর সংসার করমু। এর তো কুনু আপত্তি থাকার কথা নায়। হুনো সোনাউল্লা ভাই, হুনো তসলিম ভাই, একটা মন আমি কয়জনরে দিতাম? তুমরা মানুষ দুইজন, কারে দিতাম আমি কুনু ডিসিশন নিতে পাররাম না। অখন আমি একলা কি ডিসিশন নিমু? আমি অতার লাগি চাইরাম, চলো ঠাকু ভাইর গেছে যাই, ঠাকু ভাইয়ে কুনু একটা সিদ্ধান্ত দিতে পারইন আমারে। আমার একটা মন আমি কয়জনরে ভাগ করি দিমু? তুমরা মানুষ দুইজন। হুনো, ঠাকু ভাই কিতা ইনো? ইনো ঠাকু ভাইর কুনু প্রশ্ন উঠে না। ঠাকু ভাই নাই আর ডিসিশন ঠাকু ভাই দিতে। তুমার একটা মন আর আমি একজন। ইনো ঠাকু ভাই নাই। ঠাকু ভাই কিতা ইনো? ঠাকু ভাইর গেছে যাইতাম নায়। তুমার এক মন আর আমি একজন। চলো। এই তসলিম, অউ যে একটু আগে কইলাম, খাইলাইছস মনে হয় চিলিম। এ বেচারি যুদি কেউরির অইতো চায়, তে সোনাউল্লারউ অইবো। তুমি ইনো এক গাঁটো হাবুডুবু খাইয়া কুনু ফায়দা নাই। হুনো সোনাউল্লা, সোনাউল্লা হুনো, আমরা একজন একজন মিলি গেছি, তুমি ইনো মাঝখানো কিতার লাগি আইছো অখান কও? অউ জাগাখানো চুপ করিলা, তাইন একজন আর তুমি একজন। তে ইনো আমি কিতা, আমি কিতা, আমি কিতা অনো উবাইয়া আটিয়া কলা চুইতাম না কিতা? তুমি আটিয়া কলা চুও, আর চাম্পা কলা চুও, আর সাগর কলা চুও, যে ইচ্ছা তা করো, তবে আমরা দুইজনর মাঝখানো তুমি আইও না। তুমরা চুপ থাকবায় নি? না কিতা করতায়? রাস্তাঘাটো যদি ইলাখান কাজিয়া করতায়, মাইনষে কিতা কইবা? অনো আরেকদিনও কাজিয়া করছো। অতার লাগি তো আমি কইলাম, মারামারি কাজিয়া না করিয়া চলো ঠাকু ভাইর বাড়ি, ঠাকু ভাই একটা সিদ্ধান্ত দিবা। ইলাখান আমারে লইয়া তুমরা কাড়াকাড়ি করিও না, আর মাইর করিও না, যে সিদ্ধান্ত দেইন ঠাকু ভাইয়ে দিবা। চলো সোনাউল্লা ভাই, আমরা যাই ঠাকু ভাইর বাড়ি। মালেকা, যাইতাম তো চাইছলাম না, খালি একমাত্র ঠাকু ভাইর গেছে যাইরাম, খালি তুমার মুখেদি চাইয়া, বুঝছো? খালি তুমার মুখেদি চাইয়া। আও, আও। ছাড়ো আত, যাইরাম আমি। আমিও আই না নে, আমিও দেখি কিতা সিদ্ধান্ত অয়। চলো। আও, আমার হকলতা আর কি। ঠাকু ভাই! ও ঠাকু ভাই! ঠাকু ভাই! যাউক, দিয়া আইলাম স্টেশন। স্টেশনর ভিতরে হারাইয়া দিয়া আইলাম। কই, নিজে যদি আবার ডঙ্গই গাড়ি ভাড়া লাগবো, খানো গো? নাতিন, ও, নাতি বউ, দি এক গল্লাস পানি দে চাই আমারে। এক গল্লাস পানি দে চাই, হেরান অই গেছি। স্টেশনর ভিতরে হারাইয়া দিয়া আইছি তারে। আইছি আমি আবার রিজার্ভ গাড়িয়ে। কই বাদে আরো পয়সা কগু লাগবো আইতে সময়, এর লাগি লগে লগে আইছি, তারে ভিতরে হারাইয়া দিয়া আইছি স্টেশনর। ট্রেইনও আছে উবাত থইয়া আইছি। থইয়া আইছি, এলকু মনে কয় গিয়া আছে বাক্কা জাগা। বাক্কা জাগা গিয়া আছে। এক গল্লাস পানি দে চাই আমারে। এই নাতি বউ, তোর আত তো দেখি আচানক কালা অইছে। হাছা তো আমার নাতিয়ে তো কয় একেবারে ফালাইবার নায়, হে? অত কাম কাজ কিতার লাগি করো? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। এই! কিতা অইছে নানা? নানা, কিতা অইছে মানে? হেই, তুই ভূত না ফেরত বে, হ্যাঁ? অনু তোরে আমি ট্রেইনর ভিতরে হারাইয়া দিয়া আইলাম, স্টেশনর ভিতরে হারাইয়া ট্রেইনর ভিতরে বওয়াইয়া থুইয়া আইলাম, হ্যাঁ? তুই কিলা আইলে বাড়িত, আমি বাড়িত আইবার আগে? না, বিষয় অইছে, আমি তো ট্রেইনো গিয়া হামাইয়া বই থাকছি। ট্রেইনো হামাইয়া বওয়ার বাদে না নি, আস্তা দিকে আমার গলা উকাই গেছে। গলা উকাই গেছে। মানে কান্দা বাদি পানি নাই। আচ্ছা। ওই এক বেটির জন্য আমি বোতল এটা খালি ফালাই দেওয়ার শুনো। ওলা জিফরা কতদিন বাড়ি আইছি দেখি লাগে না। ও বাদে কইতে আর বোতল এটা লইয়া আইন নই। গেছি না নি পানি লইতা। ও মাই মাই, আস্তা দেখি পাম কইছে না নি। আমি মারছি দৌড়। আয়া দেখি গেছে কি ট্রেন। ট্রেন গেছে কি? ট্রেন যাইবো না নি? ট্রেন যাইবো না নি? আরে না। আমি তো ইখান আগে জানি, আগে থাকি জানি যে ট্রেনে তোরে ফালাইয়া যাইবো, ট্রেনে তোরে ফালাইয়া যাইবো। আমার অতটা পয়সা দিল আর ঠিক আছে, চিন্তা করো বাসি না, তাহলে ট্রেনে ফালাইয়া গেছে কি? ই কি, কিতা করছত তুই? কিতা করছত তুই? আমি বাড়িত আইবার আগে তুই বাড়িত আইয়া হামাই গেছত, চিন্তা করো। আমি তো আরো ডরাইয়ার কই দিন না, ভূত না ফেরত কিতা? তুমি রে ভাই, অত যোগিতা লাগে, তোমার কলজা ছুটো। তুমি যেটা তাই ডরাও, আমি ভূত উঠতাম। কিতা? আমি ডরাই না নি? আমি ডরাই। তুমি কান্দো কান কিতা? হেই, কানো গো, কানো তো নাতিন, নাতি বউ কানো ভাই আছে, বারো যা। জি না, না কইতরায় নি? ইগু, ও তো তোমার দরবি, তোমার দরবিরে যে আমি যে এলকু টিকেট ফিকেট করিয়া যে গাড়ি লইয়া গিয়া স্টেশনো হারাইয়া দিয়া আইলাম। হে, আমি বাড়িত আইবার আগে আইছি দেখতাই। আমরা তো তাইনরে দেখিয়া অবাক। জিকাইলাম নানা কানো, তাইন কইন নানা তো আইছইন, তাইন বুলে ট্রেন মিস করছইন। ট্রেন মিস করছইন। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার? ওয়ালাইকুম আসসালাম। তোমরা দেখি, কিতা অইছে? কিতা ব্যাপার? কিতা কইতায় কও? এ ঠাকু ভাই, ফাটা বাঁশর ছিপাত পড়িয়া রে বাবা, তোমার গেছে আইছি। ও ঠাকু ভাই, এদিনকু তো তোমারে কইতাম চাইছলাম, কওয়া অইল না। ও বিষয়টা সমাধান করিয়া দিতায়, আইজ তোমারে সব দামান দিয়া করাম। এ না, আল্লাহ তো আছে, আর কওয়া লাগতো না, আর কওয়া লাগতো না, অন্য সাবুত করিলাও তুই তা কান। তো কিতা কইতায় অখান নায় নি? তুই ধরাত লাগি গেছলে, হে বাবুয়া তাড়াই দিছে, ফিটিয়া গেছে কি? হে ধরাত লাগছিল, তুই বাবুয়া তাড়াই দিছে, ফিটিয়া, ইখান তো আর কইবার দরকার নাই। আমার এমনে মাথার মাঝে বহুত প্রেশার, বুঝছো? মাথা উঠা জানেন না, প্রেশারর গুল্লি দুগু খাইয়া আছি বিয়ান থাকি। আমার আলা গুলামে কিতা করছে জানো নি? আমার দুখ আমি কারে কইতাম, তুমি তাইন তো আইছো, তাই আইছো আরো দুখ লইয়া। ঠাকু ভাই, মানুষ তো বিপদো পড়িয়া মানুষর বাড়িত আইন। তে আমিও বিপদো পড়িয়া আপনার বাড়িত আইছি। একটা বিচার প্রার্থী লইয়া, দুনিয়াত আমার কেউ নাই। একটা বিচার করি দিতা আপনে। বিচার? কিয়র বিচার? কে যে কিতা করছে? কও, খালি মুখ খুলিয়া কও। অতা করছইন নি কুনতা? হে? অতা কুনতা করছইন নি? ও ঠাকু ভাই, ইনো বিচার কিতা বা? ইনো বিচারর লাগি আইলাম নি? তাই আমরারে লইয়া আইলো, তাই দুই নাও ভাড়া দিলাইছে। অখন নাও খান তাইর কুনখান আসল নাও, কুনখান নকল নাও, অউ অখানতা বুঝতো পারে না। অউ আইছে তুমার গেছে, অখানতা তুমি বাছিয়া দিতায় করি, তে বিচার কিওর অইলো? অউ হুনো বা সুদা, তাই কানো নাও চড়িলো আর কানো কিতা অইলো, আর আমি কুনখান কার নাও কিতা করতাম বাছিয়া দিতাম, কিতা ব্যাপার? ও ঠাকু ভাই, আমরা বুঝাইয়া কইতাম পারলাম না রে বা। বেচারির একটা মন, কথা বুঝছইন নি? তাইন তানেও দিলাইছইন মন, আমারেও দিলাইছইন মন। অখন তাইন কুন নাও চড়তা, অউ সিদ্ধান্ত নিতা পাররা না। এর লাগি তাইন সিদ্ধান্ত নেওয়ার লাগি আপনার গেছে আইছইন ভাই। অখন আপনে একটা সিদ্ধান্ত দিয়া দেউক্কা, তাইলে বেচারিও উদ্ধার অয়, আমরাও উদ্ধার অই। হাছানি, তুমিও কম নায় গো বইন, শেষ পর্যন্ত অউ ফাটা ডুল্লো নি তুমার মন দিলায়। কও তো তুমিও তো কম নায়, চিন্তা করো, অউ যে তার দুগু বেটা মানুষ, অগুরে তুমি কিলা কথা দিলাইলায়? তুমি ভালা কথা, আমি জানি তুমার জামাই নাই, তুমি একলা ঘরো থাকো, জামাই ছাড়া আছো আইজ 6-7 বছর থাকি, তুমার বিয়া শাদির যদি দরকার আছিল, তে তো তুমি আমারে আইয়া কইতায় মুখ খুলিয়া, ই ভালা জাগা চাইয়া, ভালা জামাই এগু চাইয়া তুমারে বিয়া দিলাম অনে, তুমি হেশ কালো যে অউ যে বুড়া বেটাইন্তরে ঘরে ঘরে ঘুরানি লাইছায়, আর দুইটাও ফা দিলাইছো, আমি নাও বাছিয়া দিতাম, তান আসল কুনখান আর নকল কুনখান, চিন্তা করো, শরমও লাগের না নি তুমি যে আমার বাড়ি আইছো? আর তুমি যাই, তুমি তাইন কিতা? তুমার তান কিতা শরীলো খাইল চামড়া কুনতা নাই নি? এই, বিয়া তো অই শুনা উঠলা, তুই এক এক করিয়া তিনখান বিয়া করছস, তিনখান বিয়া করছস, তিনগু বউ তোর গেছইন গি তোরে ফালাইয়া, কিতার লাগি? অউ তোর বাড়ুয়ামির দোষ। অউ যে মাউগর ঘরে ঘরে যে ঘুরিতে, আঁচলর দড়ি দড়ি যে ঘুরিতে, অউ অতার লাগি তোর মাউগ অকলে তোরে ফালাইয়া গেছে। মাউগ অকলরে বেশি তুই প্রাধান্য দিছস, অতার লাগি। আর তুই কিতা? এই, ও ফেরানো তো তুই তো বিয়া দুখান করিয়া আছস না নি, হি? এক এক করিয়া বিয়া দুখান করলে, দুইগু বউর বাদে আমি খবর জানি না নি? ই এলাকার মাঝে, গাঁওর মাঝে কিগুর খবর জানি না কোথায়? তোর তো মাউগ এগু এগু করি দুইগু গেছইন ফালাইয়া। আর হেশ কালো নি তুমরা অতা বিড়ম্বনা করতায়। অউ যে এরা বেটি এগুর খবর ধরছো দুইগু, দুইগু কিতাবে? গাঁওটার মান সম্মান ইজ্জত কুনতা রাখতায় না নি তুমরা, হি? তুমরা ইতা দেখা দেখি তো, অউ যে অতায় হুনবা। অউ যে আমার নাতি আর এগু হাল্লা, নাতি হাল্লা, চিন্তা করো। তারে আমি বুঝাইতাম পারিয়ার না, তার যে আগর মাউগ যেগু গেছে, তার অউ দশার কারণে গেছে। ও অলাখান মাউগর আঁচলো দড়ি দড়ি করে। এলকু এগু লইছে, অগুরে অলাখান হে কিতা করে। হে খালি দুমা দে, ঘরে ঘরে ঘুরে, হি? আমি কইছি, কুনদিন যাইবো? তার মুখো চুন কালি দিয়া যাইবো। এদিন তার আকল জাগাত ফিরবো। কিতারে হাল্লা? কিতার সত্যি এলকু? অউ দেখ তোর সামনে জ্বলন্ত ফরমান, হি? দুইগু যে, ইগে তিনখান করছে, আর ইগে দুখান করছে, এগু নাই। কিতা লাগি নাই জানোস নি? তোর অউ খাসলতর কারণে নাই। যেদিন তার অলাখান অউ দশা অইবো না নি, এদিন তার আকল জাগাত আইবো। আর নইলে আকল তার জাগাত আইতা নায়। এই, তুমরা কিতা করতায় খিয়ালর মাঝে? কিতা করতায় খিয়ালর মাঝে? আবো সময় আছে, আবো বালা অই যাও। আবো বালা অই যাও দুইওগু। আর তুমি, তুমি গো বইন, তুমারেও কইয়ার। অত লাই লিপসা করা ইতা বালা নায়, বুঝছো নি? লিপসা করিও না, খাসলত ঠিক করিলাও। তুমার যুদি লাগে, তে আমি নিজে চাইয়া চিতি, বালা জাগা চাইয়া, জামাই এগু চাইয়া তুমারে বিয়া শাদি দিমু। চিন্তা করো। আবো, আবো, আবো সময় আছে, বালা অই যাও গিয়া। আরে রে, হেই হুন, বাউগর বাড়ুয়ামি করতায়, বালা কথা। ওই যে তুমরারেও কইয়ার, বাড়ুয়ামি করতায়, বালা কথা, বউরে কাম কাজো সাথ দিতায়, ঠিক আছে। যেখান পারের না, যেখান করতো পারের না, অতার বারা বাউখানো ধরা বান্ধা সাথ দিতায়, ইখান বালা কথা, হি? এরলাগি কিতা করতায়, ওলা বাড়ুয়া অইয়া চলতায় নি, হি? ওলা বাড়ুয়া অইয়া চলতায় নি, হি? ওলা বেশি বেশি লখন দিয়া বউ অকলরে সাঙ্গ তুলিয়া মাথাত তুলার বাদে অউ লাখান লাগাম ছাড়া অইন, আত ছাড়া অইন, লইয়া জামাই অকলর মুখো চুনকালি দিয়া জামাই অকল ফালাইয়া যায়। ও না, না, এখান কথা কইলাই। কিতা? ইলা ফালাইয়া যাইতো না করি কাম করতাম না। ও, মাঝে মাঝে হালকা সহযোগিতা করা যাইবো না?